ఓం నమ శివాయ. తిరిగి స్వాగతం. సృష్టి రహస్యం యాత్రలో 3వ ఎపిసోడ్కి. మన గత ఎపిసోడ్లో మనం కాలం గురించి తెలుసుకున్నాం. కాలచక్రం ఎలా తిరుగుతుందో, బ్రహ్ముడి ఒక రోజు అంటే ఎంత కాలమో, యుగాలు కల్పాలు ఎలా మారుతాయో చూసాం. ఈరోజు ఆ కాలం మధ్యలో పుట్టిన ఒక శబ్దం గురించి మాట్లాడబోతున్నాం. ఆ శబ్దమే సృష్టి మొదలు పెట్టింది. ఆ శబ్దమే విశ్వాన్ని నడిపిస్తుంది. ఈరోజు ఎపిసోడ్ పేరు శబ్ద బ్రహ్మం, ద సౌండ్ ఆఫ్ క్రియేషన్. కానీ మన యాత్ర కేవలం జ్ఞానయాత్ర కాదు, ఇది ఒక ఆత్మయాత్ర. ఈ వీడియో చూసే ప్రతి ఒక్కరూ సనాతన ధర్మం, సత్యం, ప్రేమ అన్నీ కలిపి ఉన్న ఈ విశ్వం సత్యాన్ని తెలుసుకోవాలనే ఆరాటంతో ఇక్కడ ఉన్నారు. కాబట్టి నా చిన్న మనవి, ఈ యాత్ర మీకు నచ్చితే వీడియోకి ఒక లైక్ ఇవ్వండి, మీ ఆలోచనలను కామెంట్స్లో పంచుకోండి. ఇంకా మన సత్య అన్వేషణ కొనసాగించడానికి ఛానల్ని సబ్స్క్రైబ్ చేయండి. నేను శివానంద్. సృష్టి యొక్క రహస్యాలను వేదం, విజ్ఞానం మరియు విశ్వ సత్యం ద్వారా మీకు చూపించాలనే ప్రయత్నం చేస్తున్న సాధకుణ్ణి. మనం మొదలు పెడదాం. శబ్దానికి ముందు నిశ్శబ్దము ఉన్న చోటికి. ఓం నమ శివాయ. సృష్టి మొదలయ్యే ముందు ఏమీ లేదు. కాంతి లేదు, కాలం లేదు, స్థలం లేదు. అది పూర్ణ నిశ్శబ్దం. శూన్యం అనే ఆ స్థితిలోనే ప్రతిదీ దాగి ఉంది. ఆ శూన్యంలో ఒక క్షణం ఒక సూక్ష్మ స్పందన పుట్టింది. అది శబ్దం కాదు, కానీ జీవం యొక్క మొదటి శ్వాస. ఆ స్పందనే తర్వాత సృష్టి యొక్క గర్భం కదిలింది. వేదాలు చెబుతున్నాయి, శబ్ద బ్రహ్మం తస్మాత్ ఏతద్భవతి. అంటే శబ్దమే బ్రహ్మం, శబ్దం నుంచే సృష్టి పుట్టింది. ఆ మొదటి స్పందన పేరు నాదం. ఆ నాదం తర్వాత వచ్చిన మొదటి ధ్వని పేరు ఓం. ఓం అనేది కేవలం ఒక పదం కాదు, అది సృష్టి యొక్క ప్రాణనాదం. ఆ ధ్వనిలో ఆ సృష్టి, ఉ స్థితి, మ లయం అనే 3 శక్తులు కలిశాయి. ఈ 3 కలిసి అనే రాగాన్ని ఆడించాయి. శబ్దం పుట్టింది, కాంతి పుట్టింది, జీవం పుట్టింది. ఇదే శబ్ద బ్రహ్మం యొక్క ఆరంభం. శబ్దం అంటే కేవలం వినిపించే ధ్వని కాదు, అది తరంగం, ఒక చైతన్య కదలిక. శాస్త్రం చెబుతుంది, ప్రతి వస్తువు కూడా ఒక తరంగ రూపమే. మనం మాట్లాడిన మాటలు గాలిలో తరంగాలుగా ప్రయాణిస్తాయి. ఆ తరంగాలు మన చుట్టూ ఉన్న స్థలాన్ని కంపింపజేస్తాయి. కాబట్టి ప్రతి శబ్దం ఒక శక్తి. అదే వేదాలు కూడా చెబుతున్నాయి, నాద బ్రహ్మం అని. అంటే శబ్దమే దేవుడు. వేదమంత్రాలు ఈ తరంగ శక్తిని ఉపయోగించి సృష్టి యొక్క నాదాన్ని సమతుల్యం చేస్తాయి. భౌతిక శాస్త్రంలో దీన్ని ఫ్రీక్వెన్సీ అంటారు. ఆధ్యాత్మికంగా దీన్నే నాదం అంటారు. ఈ 2 మాటలు ఒకే సత్యాన్ని సూచిస్తాయి. శబ్దం అంటే తరంగం, తరంగం అంటే జీవం. ఆ తరంగం వేగం పెరిగితే కాంతి అవుతుంది, తగ్గితే పదార్థం అవుతుంది. ఇదే సృష్టి యొక్క శాస్త్రం. శబ్దం, కాంతి, పదార్థం, జీవం. ప్రతి మంత్రం ఒక తరంగం, ప్రతి జపం ఒక స్పందన. ఓం నమ శివాయ అనే మంత్రం కేవలం ఒక భక్తి జపం కాదు, అది సృష్టి యొక్క సమతుల్యత. ఈ మంత్రంలోని అక్షరాలు 5 తత్వాలను సమతుల్యం చేస్తాయి. ఓం ఆకాశం, నా భూమి, మా అగ్ని, షీ మీరు, వా గాలి, యా మనసు. మనం ఈ మంత్రం జపిస్తే ఈ తత్వాలు మనలో సమతుల్యమవుతాయి. శాస్త్రం చెబుతుంది, శబ్దం ద్వారా మన డిఎన్ఏలో మార్పులు వస్తాయి. వేదాలు 1000 ఏళ్ల క్రితమే ఈ సత్యాన్ని చెప్పారు. మంత్రం అనేది శబ్దం ద్వారా ఆత్మను శివంతో కలిపే బ్రిడ్జ్. మనం జపించిన ప్రతి ఓం విశ్వాన్ని తాకుతుంది, మన ఆత్మను ఆ సృష్టి నాదంలో కలిపేస్తుంది. విశ్వం కూడా ఒక సంగీతం లాంటిది.
ప్రతి గ్రహం తన స్వరంతో స్పందిస్తుంది. భూమి యొక్క స్పందన ఫ్రీక్వెన్సీ 7.83 హ్యాడ్స్లు. దీనినే హ్యూమన్ రెజొనెన్స్ అంటారు. ఇది మన హృదయ స్పందనతో సారూప్యం కలిగి ఉంది. మనం ఓం జపించినప్పుడు ఫ్రీక్వెన్సీ విశ్వంతో సమానంగా మారుతుంది. ఆ సమయంలో మనం ఒక జీవి కాదు, ఒక విశ్వం అవుతాం. ఓం అనేది విశ్వం యొక్క హృదయధ్వని. ప్రతి గెలాక్సీ ఆ నాదంలో తేలిపోతుంది. ప్రతి నక్షత్రం, ప్రతి జీవం ఒకే రాగంలో కలిసిపోయాయి. అదే రాగం పేరు శివం. ప్రతి ధ్వనికి ఒక లయం ఉంటుంది. శబ్దం పుడుతుంది, విస్తరిస్తుంది, మళ్ళీ మౌనంలో లీనమవుతుంది. ఆ మౌనం అంటే శూన్యం కాదు, అది శబ్దం దాటి ఉన్న సత్యం. అదే శివం. వేదాలు చెబుతున్నాయి, శబ్ద బ్రహ్మం శివాత్మకం. అంటే శబ్దం యొక్క మూలం శివుడే. శబ్దం పుడితే సృష్టి పుడుతుంది. శబ్దం లయమైతే శివుడు ప్రత్యక్షమవుతాడు. సృష్టి ఒక శ్వాస తీసుకుంటుంది, మళ్ళీ ఆగుతుంది. ఇదే కాలచక్రం. ఈ శబ్ద రహస్యం మనకు చెబుతుంది, మనలో, మన చుట్టూ, మన ఆత్మలో ఉన్న ప్రతి స్పందన శివమే. మౌనం అంటే అంతం కాదు, అది పరిణామం. మరియు ఆ మౌనంలోనే సత్యం దాగి ఉంది. సృష్టి శబ్దంతో మొదలై శివంతో ముగుస్తుంది. ఓం నమః శివాయ. ఈ ఎపిసోడ్ మీకు నచ్చితే దయచేసి ఒక హార్ట్ లైక్ ఇవ్వండి. మీ ఆలోచనలను కామెంట్స్లో రాయండి. ఈ వీడియోలోని సత్యం ఇంకొకరికి ప్రేరణ కావచ్చు, కాబట్టి షేర్ చేయండి. ఇంకా మనతో కలిసి సనాతన సత్యాన్ని అన్వేషించాలంటే సనాతన సీక్రెట్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ సపోర్ట్ వల్లే ఈ జ్ఞానయాత్ర కొనసాగుతుంది. ప్రతి ఓంలో మనమంతా ఒకటే. శబ్దం పుట్టింది, కానీ ఆ శబ్దానికి రూపమిచ్చింది ఏమిటి? భూమి, నీరు, అగ్ని, గాలి, ఆకాశం. ఈ 5 తత్వాలు ఎలా పుట్టాయి? ఈ విశ్వంలోని ప్రతి అణువు ఎలా సమతుల్యమయ్యింది? తెలుసుకుందాం. నెక్స్ట్ ఎపిసోడ్ పంచభూత రహస్యం, ది 5 ఎలిమెంటల్ సీక్రెట్స్. ఓం నమః శివాయ.